คิดว่าน้องอุ๋งอิ๋งเป็นจั่งใดคะพ่อ เนี่ยที่ แม่นน้องอุ๋งอิ๋ง โอ้ อุ๋งอิ๋งอะ ค่ะ คิดว่า ซอยกันซอยพี่ซอยน้อง ดีแล้วแหละ อยู่ในขณะนี้ก็คือว่าในขณะนี้ก็โซเชียลมันดังหลายๆ ผู้ใดก็อยากเห็นนะ ผู้ใดก็เห็น ผู้ใดก็อยากเบิ่งนะ เพราะว่าน้องอุ๋งอิ๋งนี่ก็คือบ่ธรรมดาเนาะ เขาก็เลยอยากเห็นนะ เพราะว่าทีมงานในสาวน้อยบ้านแพงนี่ก็มีชื่อเสียงดังก็คืออุ๋งอิ๋งนี่ล่ะเดี๋ยวนี้ ค่ะ จ้ะ ผู้ใดก็อยากเห็นอยากเบิ่ง ทางอุดร แต่ทางอุดรคือกัน ค่ะ เห็นอยู่บ่คะพี่น้อง น้องอุ๋งอิ๋งเฮ็ดให้วงดังเด้ค่ะเนาะ แม่น เฮ็ดให้วงดังแถมโซเชียลเข้ามา ก็ยิ่งแบบมีคนอยากให้เบิ่ง อันนี้น้องอุ๋งอิ๋งนี่ ให้คนเบิ่งหลาย โซเชียลก็หลาย โซเชียลก็ดัง อันนี้ก็วงนี่ก็เลยทวีคูณขึ้น คืออยากดังหลายเข้าไปเดี๋ยวนี้ แม่นค่ะ ในวงการเดี๋ยวนี้ บ่มีไผบ่ฮู้จักสาวน้อยเพชรบ้านแพง และก็บ่มีไผฮู้จักน้องอุ๋งอิ๋ง เดี๋ยวนี้สาวน้อยเพชรบ้านแพงนี่ เอาบ่โฮลี่เฮานะครับ โฮลี่ เร็วเลยล่ะ ค่ะ เครื่องเสียงเฮาใส่บ่โฮลี่นี่บ่ น้องอุ๋งอิ๋งก็คือแบบดี ฮ้องเพลงก็ดี ไอ้ต้นกะปา มีความกตัญญู ความดีทุกประการแทบอยู่ก็ได้เพิ่นน่ะ คือเพิ่นมีเสน่ห์ในตัวเองนะ แม่นค่ะ เพิ่นมีเสน่ห์ในตัวไอ้ของอุ๋งอิ๋งน่ะ ก็คือเบิ่งบ่เบื่อ นั่นล่ะ เบิ่งบ่เบื่อ เสน่ห์แบบ คิดว่าก็ดีล่ะ หายาก ต้อง หายากมาก ให้เพิ่นได้เห็นตัวจริง